ప్రైజ్ లార్డ్. ఈరోజు దేవుని వాక్యము యోహాను సువార్త 16వ అధ్యాయము 33వ వచనం. లోకంలో మీకు శ్రమ కలుగును, అయినను ధైర్యం తెచ్చుకొనుడి, నేను లోకమును జయించి ఉన్నాను. నేను దేవుని బిడ్డలారా, ఈ లోకంలో శ్రమలు హింసల విషయంలో ప్రభువు చెప్పిన మాటలు చాలా యథార్థమైనవి, నిజమైనవి. కాబట్టి ఏ అనుమానం లేకుండా ఆ శ్రమల్లో నా వంతు నేను అనుభవించాల్సిందే, మీ వంతు మీరు అనుభవించవలసిందే. దేవుని బిడ్డలారా, నేను ధాన్యం తొక్కబడుతున్న కళ్ళంలో పండుకొని ఉన్నాను. నా మీదగా ధాన్యాన్ని నూర్చే ఆ కొయ్య వెళ్తూ నన్ను నొలగొడతా ఉన్నది. అయితే ఆ కొయ్య ఎక్కడన్నా వేలాడి తీసి గోడకు పెడితే బాగున్ను, అది నా మీదకి రాకపోతే బాగున్ను అని నేను అనుకోకూడదు దేవుని బిడ్డలారా. ఎందుకంటే ఈ ధాన్యము, ఈ గింజ ఎప్పుడైతే నలగొట్టబడి పిండి అవుతుందో అప్పుడే దానికి విలువ ఉంటుంది దేవుని బిడ్డలారా. గింజగా ఉన్నప్పుడు దానికి విలువ ఉండదు. అది పిండిగా మార్చబడి చక్కటి రొట్టిగా తయారైనప్పుడు దాని మాధుర్యాన్ని ఈ లోకానికి, ప్రపంచానికి అది ఇస్తుంది. అలాగే దేవుని బిడ్డలారా, మనం కూడా బాగా నలగొట్టబడిన తర్వాత మనం పరిశుద్ధపరచబడతాం. దేవుని బిడ్డలారా, బంగారాన్ని బాగా అగ్నిలో వేసి కాల్చిన తర్వాతే దాని మెరుపు కనబడుతుంది. బాగా శోధించిన తర్వాత అది దగదగలాడుతుంది. అలాగే మనల్ని కూడా దేవుడు ఇబ్బందులు కొలిములో పెట్టిన తర్వాత దేవుని బిడ్డలారా మనం పరిశుద్ధపరచబడతాం, పవిత్రులుగా కనబడతాం. మన మెరుగు లేకపోతే మన యొక్క వెలుగు ఈ లోకానికి చాలా దివ్యంగా కనబడుతూ ఉంటుంది దేవుని బిడ్డలారా. కాబట్టి శ్రమలను చూచి కృంగిపోవడం కాదు కానీ దేవుని బిడ్డలారా, ఇక్కడ ఒక మంచి పాజిటివ్ పాయింట్ ఒకటి ఉంది. అదేంటంటే ధైర్యం తెచ్చుకోండి, అయినను ధైర్యం తెచ్చుకోండి అని ఆయన చెప్తున్నాడు. ధైర్యం తెచ్చుకోండి, నేను ఉన్నాను. శ్రమలు వచ్చినంత మాత్రాన్ని మీరు నాశనం అయిపోరు, అంతటితో మీ లైఫ్ ఎండ్ అయిపోదు. నేనున్నాను, నేను నిన్ను ఆదుకుంటాను అని ఆయన ధైర్యాన్ని ఇస్తున్నాడు దేవుని బిడ్డలారా. గద్ద తన పిల్లల యొక్క గూడు రేపేస్తుంది దేవుని బిడ్డలారా. రేపినప్పుడు వాటికి శ్రమ, భయము. కానీ ఎందుకు రేపుతుందంటే అలా రేపినప్పుడే అవి ఎగరటం నేర్చుకుంటాయి దేవుని బిడ్డలారా. సో ఇంకా పడిపోతున్నాయి అనగా మళ్ళా వెళ్ళి దాన్ని ఆదుకుంటుంది, కాపాడుతుంది దేవుని బిడ్డ. అలాగే దేవుడు కూడా మనం నాశనం అయిపోతున్నాం అనేసరికి ఆయన కాపాడుతాడు. అయితే ఈలోపు మనకి కొన్ని పాఠాలు ఈ శ్రమల ద్వారా నేర్పిస్తాడు. కాబట్టి దేవుని బిడ్డలారా, ధైర్యం తెచ్చుకోవాలి. ఇక్కడ మనల్ని ప్రోత్సాహపరచడానికి ఆయన ఏం చెప్తున్నాడంటే తన విజయం గురించి మాట్లాడుతున్నాడు. నేను లోకాన్ని జయించాను, నేను ఆల్రెడీ జయించాను. నాకు ఈ లోకంలో శ్రమలు వచ్చినాయి, నేను ఎన్నో పోరాటాలు అనుభవించాను, రక్తం కార్యంతగా నేను శ్రమ పడ్డాను. అయితే నేను జయించానని చెప్తున్నాడు. మనం కూడా జయించాలని ఆయన కోరుకుంటున్నాడు. జయించే వారికి ఎన్నెన్నో ఆశీర్వాదాలు దేవుని వాక్యం. జయించేవానికి నా సింహాసనాన్ని నేను ఇస్తానని చెప్తున్నాడు. జయించేవానికి అధికారం ఇస్తాను, సింహాసనం మీద కూర్చుండి పెడతానని చెప్తున్నాడు. కాబట్టి దేవుని బిడ్డలారా, నీవు జయించబడినప్పుడు, ఆ శ్రమల ద్వారా దేవుడు నిన్ను పరీక్షించినప్పుడు నువ్వు ఇంకా సువర్ణం వల్లే తయారవుతావు, గొప్ప మహిమను పొందుకుంటావు. యోబు అదే చెప్తున్నాడు, ఆయన నన్ను శోధించిన తర్వాత నేను సువర్ణం వల్లే తయారవుతాను. నిజంగా ఆయన అలాగ తయారయ్యాడు. రెండంతల ఆశీర్వాదం అన్ని విషయాల్లో చూశాడు. దేవుడు నిన్ను కూడా అలాగ ఆశీర్వదించి నీ ద్వారా ఆయన తన నామాన్ని మహింపరచుకోబోతున్నాడు. కాబట్టి శ్రమలు చూచి కంగారు పడద్దు, అధైర్యపడద్దు, కానీ ధైర్యంగా ఉండండి. దేవుడు సహాయం చేస్తాడు. నిన్ను ఉన్నతమైన మెట్టులోనికి తీసుకెళ్ళడానికే దేవుడు ఈ శ్రమల్ని అనుమతించాడు. నమ్మి విశ్వాసంతో జయించడానికి పోరాడు. దేవుడు తన కృపను నీకు అనుగ్రహిస్తాడు. అట్టి కృప దేవుడు మీకు అనుగ్రహించును గాక. ఆమేన్.